Kheroni pathu aklam along Assam a-CM Doctor Himanta Biswa Sarma lake throksi Kopili constituency along vote nangkerek amei kangni pon. Karbi Anglong Autonomous Council kilik katebokhet pen ajok rat chari asongja apo atum dode sangse asonsi amethang aparty aphan kachepai ponji aphan. Kave aphan ta nangsulingrilo, Pawan Kumar lapen Rina Terangpi aphan pidong arjan along vote pira pahai, ko pusi ning settle. আমাৰ মাজত উপস্থিত তুলিৰাম ৰংহাং ডাঙৰীয়া, পীযুষ হাজৰিকা ডাঙৰীয়া, হৰেণ সিং বে ডাঙৰীয়া, ৰূপ সিং তেৰং ডাঙৰীয়া, প্ৰদীপ ৰংহাং ডাঙৰীয়া, ধ্ৰুৱ দেৱ ডাঙৰীয়া, ধৰ্মেন্দ্ৰ চৌহান ডাঙৰীয়া, আমাৰ বিধায়ক দিগন্ত কলিতা ডাঙৰীয়া, কৌশিক ৰায় ডাঙৰীয়া, বিজয় মালাকাৰ ডাঙৰীয়া, সুৰেন ফুকন ডাঙৰীয়া, ৰূপ সিং ৰাজপুৰোহিত ডাঙৰীয়া, জে কে পাণ্ডে ডাঙৰীয়া আৰু সুভাষ দত্ত ডাঙৰীয়া। আৰু মোৰ অতিকে মৰমৰ কপিলী আৰু আমৰেংবাসী ৰাইজ, পোনপ্ৰথমে মই আপোনালোক সকলোকে ধন্যবাদ আৰু অভিনন্দন জনাইছো। আমাৰ ইয়াতে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অহা 8 তাৰিখে অনুষ্ঠিত হ'ব। আমাৰ ইয়াতে বহুতে দলৰ কেণ্ডিডেট বিচাৰিছিলে, কিন্তু আমি সকলোকে কেণ্ডিডেট দিব পৰা নাই। তথাপিতো ধনসিং তেৰা, হৰসিং তেৰং, প্ৰদীপ ৰংহাং, জন ৰংহাং আৰু ৰহিলা ট্ৰপি, এইসকলে কেণ্ডিডেট বিচাৰিছিলে যদিও কেণ্ডিডেট পোৱা নাই, কিন্তু पार्टी के लिए ये लोग सब लोग बढ़िया से काम कर रहा है। मैं सब लोग को साधुवाद देना, ধন্যবাদ জনাইছো। শ্ৰদ্ধাৰ ৰাইজ, আজি আমাৰ এই সভাত কাৰ্বি ৰাইজ আছে, হিন্দীভাষী ৰাইজ আছে, অসমীয়া ৰাইজ আছে, গোৰ্খা ৰাইজ আছে। আগত, আজিৰ পৰা 10 বছৰ আগত আমি ইমান ফূৰ্তিত থাকিব পাৰিছিলো জানো? এই কাৰ্বি আংলং মে আজ বন্ধ, কাল ধৰ্ণা, কাল পিকেটিং, है ना? এতিয়াতো সকলো জাতি গোষ্ঠীৰ মানুহ খুচ আছে। আমাক ভালকৈ ৰাখিব। এতিয়া সকলো ভালে আছে, হয় নে নহয়? हम लोग खुश हैं, सारा जाति जनजातियाँ हम लोग इकट्ठा है, शांति से है, समन्वय से है। इसलिए आज भारत का प्रधानमंत्री नरेंद्र मोदी है। आज आप लोग देखिए, दिल्ली में बीजेपी सरकार है। दिल्ली में बीजेपी सरकार है, দিছপুৰত বিজেপি চৰকাৰ আছে আৰু আমাৰ আজি ডিফুত বিজেপি চৰকাৰ আছে। এই তিনিটা চৰকাৰ লগ লাগি আজি কাৰ্বি আংলঙৰ ৰাইজৰ কাৰণে কাম কৰিছে। অলপ আগতে মই নিলিপত আছিলো, বৈঠালাংচুত আছিলো, যোৱাকালি মই বোকাজান গৈছিলো, চচেং ঘণ্টা গৈছিলো, আমৰি গৈছিলো, চব চিংথং গৈছিলো, চব জাগাতে এটাই আৱাজ আছে যে বিজেপি জিকিবই। हम लोग सब मिलके दोबारा बीजेपी का सरकार बना है, है कि नहीं? एक रेलगाड़ी चलाने के लिए कितना इंजन का जरूरत होता है? एक इंजन। এতিয়া আপোনালোকে চাব যে আমাৰ কাৰ্বি আংলঙৰ যিটো বিকাশৰ ৰেল, এই ৰেলত এটা ইঞ্জিন হৈ গ'ল দিল্লীত নৰেন্দ্ৰ মোদী। এইখন দিছপুৰত বিজেপি চৰকাৰ। আৰু 3 নম্বৰ ইঞ্জিন হৈ গ'ল ডিফুত তুলিৰাম ৰংহাং। একটা ৰেল, একটা ইঞ্জিনত যায় 100 স্পীডত। আৰু যদি তিনিটা ইঞ্জিন লগ লাগে, এইটো 300 স্পীডত যাবনে নাই? नरेंद्र मोदी जहाँ भी जाते हैं, NRC-ৰ যিজন বৰ্তমানৰ কৰ্ডিনেটৰ, তেখেতে প্ৰতীক হাজেলাৰ বিৰুদ্ধে CID গোচৰ দিছে আৰু NRC-ৰ পুনৰীক্ষণ দাবী কৰিছে। চৰকাৰৰ এতিয়া আপোনালোক আৰামত থাকক, শান্তিত থাকক, কাৰ্বি আংলঙৰ ইলেকশ্যন হৈ যাব। Assam Chief Minister Doctor Himanta Biswa Sarma Volongkom Aji pathu aklam along nangkaumri. Langpher constituency lapen Singhason constituency palongni constituency apharman Volongkom Aji pathu aklam along Assam Chief Minister Doctor Himanta Biswa Sarma nangkaumri pen kevangji Karbi Anglong Autonomous Council along bangphu kangvai mate MAC kilik apharman Langpher constituency arat lapen Singhason constituency arat atum aphan kachingki kachethan tekang. Lapen Langpher constituency pen BJP MAC candidate akhai Madhuram Lekthe lapen Singhason BJP MAC candidate pen akhai Amarsing Tisso alangtum banghini apharman vote kerek pi tekang lapen rat amei pi kangni pon. Labangso rat amei pi along Assam Chief Minister Doctor Himanta Biswa Sarma kaningje tekang ke Langpher constituency angkang along ration card don 1000 lapen Orunodoi don 1000 ahemtun atum aphan pi pajir ponpo pusi ningje tekang. Lapen tangka sitame 250 an papat ponpo. Lapen Phongnokpet via to Lumding Road kacheleng atovar sitame pi ponvekpo pusi ningje tekang. Lapen Volongkom Aji along fire brigade sitame pi ponpo pusi ningje tekang. Lapen halapu Singhason constituency angkang along sitame kaprek kaprek kachingthur amo deng ponvekpo pusi ningje tekang. Lapen non kevangji Karbi Anglong Autonomous Council along bangphu kangvai mate MAC kilik along non nangkeleji Vosik achiklo niphai 8 arni Tidong Arjan along vote pira Langpher constituency along BJP MAC candidate akhai Madhuram Lekthe aphan pahai lonang lapen hai-etlo pusi ningje tekang. Labangso rat amei pi along Langpher constituency angkang along pen bang 8000 sose armu chetongdun. Lapen halapu Singhason constituency pen bang 9000 armu sose chetongdun. Labangso rat amei pi along Assam Chief Minister Doctor Himanta Biswa Sarma, Karbi Anglong Autonomous Council abarim CEM Doctor Tuliram Ronghang, lakha 19 MLA Bidya Sing Engleng, ex MAC Ramsing Timung, Longki Bey, Kangjang Terang lapen BJP asong along klembangphu kethe keding atum penan chetongdun. Lapen labangso BJP rat amei pi along mesen pen pachun palong pamelo. News report, Luti Kimi News, Karbi Anglong. Account beat office via Waphong Tokbi আৰু এইটো শ্মশান ঘাট, এইবিলাক লাগে নে নালাগে? ঠিক কথা লিখিছে, লিখিছে? তেতিয়াহ'লে চববিলাক হৈ যাব, হা? একদম চিন্তা কৰিব নালাগে। তাৰপিছত লামফেৰ সমষ্টিত আমাক ৰাইজে কৈছে যে আমাৰ যিটো ৰুকাছেন কলেজ আছে, তাত এটা ছায়েন্স ষ্ট্ৰীম লগাব লাগে, হয়নে? বিজ্ঞান শাখা লাগে, হয়নে নহয়? তাৰপিছত আমাক কৈছে বকলীয়াঘাট হায়াৰ ছেকেণ্ডেৰী স্কুলতো ছায়েন্স ষ্ট্ৰীম লগাব লাগে, হয়তো? তাৰপিছত আমাক লাংফেৰত এটা fire brigade station লাগে, লাগে, হয়নে নহয়? তাৰপিছত আমাৰ ইয়াত বকলীয়াঘাট চিভিল হস্পিটেলটো ভাল হ'ব লাগে, বকলীয়াত এখন একলব্য বিদ্যালয় হ'ব লাগে, বকলীয়াঘাট drinking water facility আৰু উদালিৰ পৰা হাংলাকাটালৈকে ৰাস্তা হ'ব লাগে, লাগেনে? তাৰপিছত আমাৰ উত্তৰ ফংলফেট টু লাংকাজান ভায়া ক্লুৰডুং, হয়নে? আৰু আমাৰ বকলীয়াঘাট মিউনিচিপালিটিত ষ্ট্ৰীট লাইট লাগিব লাগে, হয়নে নহয়? ঠিক কৈছো? অৰুণোদয় লাগে নে নাই? লাগে নে নাই? অৰুণোদয়টো মহিলাৰহে স্কিম, ল'ৰাবিলাকে কিয় চিঞৰে? আচ্ছা, ডিফু সমষ্টিত MAC কেইটা আছে, বিদ্যা সিং দা? ছয়টা। লাংফেৰত কিমান মানুহে অৰুণোদয় পাইছে, ৰামসিং? 2600। আৰু অমৰ সিং? 2300 আৰু 1800 পাইছে, কিন্তু বহুতেতো পোৱা নাই, হয় নহয়? নাই পোৱা কোনে কোনে চাওঁ? এই ল'ৰাকেইটা হাত নামা। আচ্ছা, bullet first division পাবি। আচ্ছা, ৰেচন কাৰ্ড কোনে কোনে পোৱা নাই? যিবিলাকে পাইছে হাত নুঠাব, মোক গন্তি কৰিব দিয়ক, কাৰণ মই চেংচন কৰিব লাগিব। ৰেচন কাৰ্ড কোনে কোনে পোৱা নাই? ঠিক আছে, এটা হ'ল আমাক ৰেচন কাৰ্ড লাগে আৰু এটা হ'ল আমাক অৰুণোদয় লাগে, হয়নে? চ' আজিয়ে লাংফেৰৰ কাৰণে 1000 ফেমিলিৰ কাৰণে আমি অৰুণোদয় দিম বুলি আজিয়ে ডিক্লেয়াৰ কৰি দিম। ঠিক আছে? আৰু সিংহাসনৰ কাৰণেও 1000 ফেমিলিক আমি অৰুণোদয় আঁচনি দিম। এতিয়া আগত অৰুণোদয় আছিলে 800 টকা, 830। মই CM হোৱাৰ পিছত 1000। এতিয়া আমাৰতো ইলেক্ট্ৰিচিটি বিল আহে 200-250 টকা। এইবাৰ মই ভাবিছো যে যি পৰিয়ালে অৰুণোদয় পাব, ইলেক্ট্ৰিচিটিৰ টকাটো আমাৰ পৰা দিব লাগিব। তাৰ মানে 250 টকা অৰুণোদয়ৰ একাউণ্টত দি দিম, আপোনালোকে ইলেক্ট্ৰিচিটি বৰ্ডক দি দিব। তাৰ মানে এইবাৰ পাব অৰুণোদয় 1250 টকা। আৰু আগত গৈ প্ৰত্যেক বছৰে যেনেকে গছ পুলি ডাঙৰ হৈ থাকে, অৰুণোদয়ো ডাঙৰ হৈ গৈ থাকিব। হ'ব? কভিডৰ সময়ত আমি বিনামূলীয়া চাউল পালো। যিবিলাক মানুহে ৰেচন কাৰ্ড পোৱা নাই, তেওঁলোকৰো আমি ৰেচন কাৰ্ডৰ ব্যৱস্থা কৰিম। আমাৰ বহুত মানুহৰ মাটিৰ সমস্যা আছে কাৰ্বি আংলঙত, হয়নে? তো এই মাটিৰ সমস্যাও কাৰ্বি কাউন্সিলৰ লগত আমি কথা বতৰা পাতি আপোনালোকৰ মাটিৰ সমস্যাবিলাকো আমি সমাধান কৰিম। হ'ব? আপোনালোকে ধুনীয়াকৈ থাকিব, মিলিমিচি থাকিব, সকলোৱে নিজৰ ভিতৰত মিলা মিছাকৈ থাকিব। আপোনালোকে দেখিব, এতিয়াতো কাৰ্বি আংলং অসমৰ ভিতৰত ফাৰ্ষ্ট, এই কাৰ্বি আংলং ভাৰতৰ ভিতৰত ফাৰ্ষ্ট হৈ যাব। ভাৰতৰ ভিতৰত ফাৰ্ষ্ট হৈ যাব। সিদিনাখন যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিছিলে, ইয়াত আপোনালোকে ইমান ধুনীয়া ডান্স দেখুৱালে। বঙালী মানুহে নাচিছে, আমাৰ হিন্দী ভাষী মানুহ নাচিছে, আদিবাসী মানুহ নাচিছে, মান্তাও নাচিছে, কাৰ্বিতো কাৰ্বি আছেই, ডিমাচা নাচিছে, গোৰ্খা নাচিছে, কুকি নাচিছে। মোক মোদী ডাঙৰীয়াই কৈছে, "ইয়াত ইমান কমিউনিটি থাকে নেকি?" মই ক'লো, "साहब, कम्युनिटी तो रहता है, থাকে, लेकिन सब लोग मिलजुल के रहता है, সবে মিলি জুলি থাকে।" তো মোদী ডাঙৰীয়া ইমান ভাল পাইছে, মোক কৈ গৈছে যে কাৰ্বি আংলঙৰ কাৰণে টকাৰ চিন্তা কৰিব নালাগে, খালি কাম কৰিব লাগে, কাৰ্বি আংলং ডেভেলপমেণ্ট হ'ব লাগে। এতিয়া দিল্লীত কাৰ চৰকাৰ আছে? কাৰ চৰকাৰ? মোদীৰ চৰকাৰ, বিজেপি চৰকাৰ। দিছপুৰত কাৰ চৰকাৰ? কাৰ চৰকাৰ? একটা ৰেল চলিবৰ কাৰণে একটা ইঞ্জিন লাগে, হয়নে? একটা ইঞ্জিনৰ স্পীড আছে 120। এতিয়া নৰেন্দ্ৰ মোদী যেতিয়া ইউ পিত যায়, তেওঁ কয় ডাবল ইঞ্জিন। বিহাৰত গ'লে কয়